లెట్స్ సీ వాట్ ఐ ఎయిట్ ఇన్ ఏ డే. ప్రతిరోజు మెంతుల్ వాటర్ తాగితే చాలా బెనిఫిట్స్ ఉన్నాయంట. సో రోజు ట్రై చేస్తున్నా. ఇంకా ఒక 5 బాదం పప్పులు. బ్రేక్ఫాస్ట్ కి అయితే అస్సలు టైం లేదు. ఆల్రెడీ లేట్ అయిపోయా. సో క్విక్ గా ఓట్స్ చేసుకుని అందులోకి కొన్ని స్ట్రాబెరీస్ ఉంటే అవి వేసుకున్నా. ఇంకా తినేసి మదీనాకి ఫ్రెండ్స్ తో షాపింగ్ ఉంది. చాలా ఫ్యాబ్రిక్స్ కొనేది ఉండే. సో లేట్ అయిపోయింది. ఆ గ్యాప్ లో చియా వాటర్ తీసుకున్నా. లంచ్ వచ్చేసి ఇంకా ఆబ్వియస్లీ బయట ప్లాన్ చేసాం. ఈ ప్లేస్ ఇంకా అంబియన్స్ చాలా బాగుంది. ప్రైసెస్ కూడా అంత ఓవర్ గా ఏం అనిపించలేదు. ఇంకా ఈవినింగ్ ఇంటికి వచ్చేసాక బట్టలేమో నన్ను ఉతకవా అన్నాయి. సో అవి ఉతికేసి డిన్నర్ ఇంకా సింపుల్ గా ఉన్న కూరగాయలతో రాగి పిండేసుకొని హాట్ గా సూప్ చేసుకొని తాగేసా.